살기 위해 떨어졌습니다. 제 탱크 같은 코골이로부터 아내의 숙면을 지켜내기 위해서요. 안녕하세요. 10년차 영상 PD 마플릭스입니다. 부부 사이는 눈물나게 좋은데 아내의 다크서클을 더 이상 두고 볼 수 없어서 눈물을 머금고 수면 독립을 선언했습니다. 그렇게 홀로 서기를 시작한 아내 방에 놔줄 침대인 만큼 스펙부터 가성비까지 정말 PD의 직업병을 담아 깐깐하게 골랐습니다. 오늘 리뷰할 제품 레일의 픽셀 스프링 매트리스 Z1 슈퍼 싱글 모델입니다. 도착했습니다. 현관문 앞에 커다란 박스 딱 하나가요. 침대 하나 사려면 기사님과 눈치 게임하며 반나절 일정 비우는 게 국룰인데 이건 박스 하나로 끝납니다. 비결은 바로 진공 압축 롤팩 기술입니다. 매트리스 내부 공기를 최대 90%까지 진공으로 빼내어 납작하게 압축한 뒤 돌돌 말아버리는 기술이죠. 사실 이런 압축 매트리스는 풀고 나면 스프링이 망가지는 거 아니야? 의심하기 쉬운데요. 레일에이는 30번 연속으로 압축하고 마는 테스트를 거쳐도 비틀어지지 않는 고탄소강 하드웨어를 사용했다고 합니다. 덕분에 성인 혼자서도 아내 방까지 쓱 밀고 들어가 포장을 자르면 됩니다. 푸식 소리와 함께 진공이 풀리면서 매트리스가 순식간에 본 모습을 뽐내며 쫙 트지는데 이게 시각적 쾌감이 장난이 아닙니다. 이 엄청난 복원력 덕분에 며칠 기다릴 필요 없이 비닐 뜯자마자 당일 바로 누워서 잘 수 있죠. 제대로 잡았습니다. 너무 푹신하지도 그렇다고 돌침대처럼 딱딱하지도 않은 그 절묘한 밸런스를요. 아내가 매일 밤 잘 침대라 쿠션감에 제일 집착했는데요. 그 비밀은 이름에도 있는 픽셀 스프링에 있습니다. 기존 침대들이 크고 넓은 스프링을 썼다면 이건 퀸 사이즈 기준 무려 1,500개에 달하는 작고 촘촘한 초밀도 독립 스프링을 박아 넣었습니다. 일반 침대 대비 최대 2.5배 많은 스프링이 몸을 받치는 겁니다. 누워보면 수천 개의 작은 스프링이 각자 움직이면서 신체의 미세한 굴곡을 픽셀 단위로 정교하게 메워줍니다. 어깨나 골반처럼 피어나온 곳은 부드럽게 흡수하고 허리처럼 뜨기 쉬운 공간은 촘촘한 스프링들이 빈틈없이 밀어올려 꽉 채워주는 원리죠. 특정 부위만 푹 꺼지지 않고 체압을 골고루 분산시켜주니까 뒤척임이 많아도 허리가 편안한 기분 좋은 단단함을 느낄 수 있습니다. 솔직히 말씀드리면 수백만원짜리 5성급 호텔 하이엔드 침대의 푹신함과 같지는 않습니다. 제가 리뷰한 Z1 모델은 상위 라인업에 들어가는 가장자리 꺼짐 방지 기술이 빠져 있어 모서리에 자주 걸터앉는 분들께는 약간 아쉬울 수 있습니다. 하지만 이 가격대에 이 정도 매트리스면 아주 추천드릴만 합니다. 현재 오늘의 집 반독 할인가 기준으로 가장 기본인 Z1은 25만 9천원, 상위 모델인 Z2는 36만 9천원, Z3는 46만 9천원입니다. 다른 라인업은 제가 써보지 못해서 이렇다 저렇다 추천드리지는 못하겠지만 Z1 모델이라면 압도적인 배송 편의성, 시원한 복원력, 그리고 허리를 흔들림 없이 픽셀 단위로 잡아주는 탄탄한 스펙이라면 주변에서 물어봤을 때 추천드릴 수 있는 라인업인 것은 분명합니다. 저희처럼 코골이로 합의하에 수면 독립을 하셨거나 예산은 얕지만 탄탄한 꿀잠은 포기 못하는 분들께 자신있게 추천합니다. 오늘 리뷰가 여러분의 지갑과 허리를 모두 지키는 데 도움이 되셨다면 아래 구독과 좋아요 한 번씩 쿨하게 눌러주세요. 다음 영상에서는 제 통장을 만든 또 다른 꿀템 리뷰로 돌아오겠습니다. 지금까지 마플릭스였습니다. Tick real, Maplix. Tick reviewer, Maplix.